숨이 차오르는 언덕길을 걷다가 발길을 멈추고 뒤를 돌아보았다. 지금까지 온 길과 앞으로 갈 길, 두 길 사이에 서서 양쪽을 번갈아 바라보았다. 옆으로 가는 샛길도 있다. 그 길을 따라가면 갈림길이 나오고 위로 아래로 이어지겠지. 다시 가던 길을 걸었다. 길, 자주 가는 길이 있고 가끔 가는 길이 있고 아직 가보지 않은 길도 있다. 몰라서 못 가본 곳도 있고 알지만 안 간 길도 있지. 보이는 또는 보이지 않는 길을 지나며 마음을 두고 오기도 했다. 저 길은 어디로 이어질까? 그 끝은 어디로 향할까? 또 어떤 길로 통할까? 익숙한 길은 별로 힘들지 않다. 비교적 편하고 쉽다. 가보지 않은 길은 어떤가? 속도를 늦추고 주변을 살피며 걷는다. 조심하게 된다. 조심. 말 그대로 마음을 붙잡게 된다. 가슴이 떨리기도 한다. 불안하기도 하고 설레기도 해서. 불안, 어쩌면 당연하다. 잘 모르니까. 넘어지거나 길을 잘못 들 수도 있지. 그럴 수 있다. 실수할 수 있다. 생각했던 것과 다를 수 있다. 이 길로 오지 않았다면 굳이 겪어야 할 일을 피할 수도 있었는데 후회할 수도 있다. 반면 새로운 길이 더 좋을 수도 있다. 지름길일 수도 있고 예전엔 몰랐던 아름다운 풍경을 마주할 수도 있으니까 더 걷기 편한 길일 수도 있지. 오지 않았다면 몰랐을 많은 것들을 알 수도 있다. 앞으로 선택의 폭이 더 넓어질 수 있다. 지금껏 살아오면서 가보지 않은 길은 무엇이었을까? 여행을 더 다녔더라면 좋았겠다 싶다. 청춘 시절을 좁은 세상에서 살지 않았나 싶다. 나름 애쓰며 살았던 것 같은데 아쉬움과 허전함은 피할 수 없다. 그때의 현재는 과거가 되었다. 지금 이 순간도 끊임없이 과거로 흘러가고 있다. 미래는 현재가 될 것이다. 그리고 또 과거가 되겠지. 가보지 않은 길에 대한 안타까움을 줄이려면 지금 어떤 선택을 해야 할까 고민해본다. 마음을 다독이며 낯선 곳으로, 눈에 익지 않은 곳으로 발걸음을 돌려 나아가 보련다.